আবে, যাইমু আজকে ও গাঁওত যাইতাম। বহুত দিন ধরি ও গাঁওর মাঝে গেছি না। মাইনষে বেশি বাড়াবাড়ি করে, দেখি আজকে কিতা করইন। আমার বাপ দাদায় হকলতা কিনিয়া গেল, আর এই, উবা। উবা, অনু ভাই। আচ্ছা, উবা, একটু পরে মাতরাম। তাগর সীমানাত আইস না, কইলাম উবা। হকলতা আমার বাপ দাদা, কিন্তু, আচ্ছা, ওকে রাখি। কিতা অইছে রে? তুই উবা, আর আইস না, আর আইস না। দিনও আইছত, বহুত আইছত। কিতা অইছে? বহুত আইছত, আমার কথাটা শেষ করতে দে। তুমরা হগার ফুয়াইন গাঁওত থাকতায়। তুমরা আমরার গাঁওত আও কেনে? বেদরকারে আইতায় কেনে? ইনো বেটা ফিল্ডিং মারা দেখে না, ইনো পার্ক করছো না, তুমরা বাপ দাদার পার্ক ইখান। ও, তুই ভুলি গেছস না কিতা তুই? কিতা বলতাম? আমার বাপে ইখান কিনিয়া আছে, আমার দাদায় কিনিয়া আছে। তুই জানোস না, এই এরিয়া হকলতা কিনিয়া রাখিয়া গেছইন, তুই ইখান ভুলি গেছস নি? বাপ দাদায় কিনতা পারইন না, তাইলে রাস্তা কিনলিছইন নি বেটা? তা ইটা আমার বাপ দাদায় লেখিয়া দিয়া গেছইন। ওই বেটা, কমাইয়া মাত। কমাইয়া মাত। গাত আত দিলে কেনে তুই? তোর গাত কিতা, তুই প্রেসিডেন্ট না কিতা, তোর গাত আত দিতাম পারে। উবা! এই আলমগীর আছে, ধর তুই। এই, লাঠি ধর। হুন, যুদ্ধ করমু তোর অনো। তোর যুদ্ধ, যা লইয়া আয়। যা, লাঠি লইয়া যা। লাঠি লইয়া আয়।